ఆన్ చేసి ఒక గిన్నె పెట్టాలండి. అందులో గ్లాస్ వాటర్ వేసుకోవాలి. దీనికి మనకి ఒక గుప్పెడు తులసాకులు, ఒక 5 మిరియాలు, చిన్న అల్లం ముక్క, బెల్లం, అంతే అండి. చాలా ఈజీగా చేసుకోవచ్చు ఇది. చిన్న రోట్లో 5 మిరియాలు బాగా కచ్చాపక్కగా దంచేసుకోవాలి, బాగా నూరేసుకోవాలి. పౌడర్ కూడా వాడచ్చు, కానీ ఏంటంటే మిరియాలు అప్పటికప్పుడు చేసుకుంటే ఘాట్ ఎక్కువ ఉంటుంది వాసనకి. ఇందులోనే అల్లం బాగా వేసి బాగా నలగొట్టాలంటే దీన్ని కూడా చెతగొట్టేసుకోవాలి. రెండు కలిపి బాగా నూరేసుకోవాలి దీన్ని. బెల్లం కూడా చితగొట్టేసేయాలి. దీన్ని కూడా మెత్తగా చేసి పక్కన పెట్టేసుకుంటే ఇది తాటి బెల్లం అండి. ఇది మార్కెట్లో ఈజీగా మనకి అవైలబుల్ ఉన్నాయి. ఇవి చాలా మంచిది కూడా హెల్త్కి. నీళ్ళు మరిగిపోతున్నాయి చూడండి. అందులో తులసాకులు వేయాలి. అలాగే ఇందాక మిరియాలు అల్లం పేస్ట్ కూడా ఉంది కదా, అందులో వేసేయాలి. ఒక 2 నిమిషాలు పట్టిది మరగనివ్వాలండి. ఇది బాగా ఇది చిన్నపిల్లల నుంచి పెద్ద వయసు వరకు వాళ్ళు కూడా ఈ టీని తాగొచ్చు, కషాయాన్ని. పొద్దున్న ఒక కప్పు, సాయంత్రం ఒక కప్పు, 4ంటికి 6ంటికి అలా తాగేయచ్చు. ఇది సమ్మర్ సీజన్ కదండి. ఇప్పుడు కూల్ వాటర్ తాగుతారు, కూల్ డ్రింక్స్ తాగుతారు. దీని మూలాన జలుబు, గొంతు నొప్పి వస్తూ ఉంటుంది. ఇంకా తలనొప్పి కూడా వస్తుందండి. ముక్కు కారుతూ ఉంటుంది కొంతమందికి అయితే లిక్విడ్ లాగా. వాళ్ళకి ఇది బాగా పనిచేస్తుందండి. మరిగిపోయింది చూసారా. ఇప్పుడు బెల్లం వేసేయండి. బెల్లం వేసాక ఎక్కువ మరగనివ్వద్దు. 1 నిమిషం పాటు మరగనిచ్చి దింపేసేయాలండి గిన్నెని. తాటి బెల్లం చాలా రుచిగా ఉంటుందండి మామూలు బెల్లం కన్నా. ఇది తాగితే సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండవండి. తాగొచ్చు, అందరూ తాగొచ్చు. ఇంటిలిపాది. ఈ చిట్కాని మీరు వాడి చూడండి, ఒకసారి ట్రై చేయండి. ఎలా ఉందో కామెంట్ చేయండి. మా ఛానల్ని ఎంకరేజ్ చేయండి. ఇంకా చాలా చిట్కాలతోటి మీ ముందు ఉంటాం, మీకు చెప్తాం కూడా. చాలా ఈజీగా చేసుకునే చిట్కా అండి ఇది. ఇంకో చిట్కా అండి. ఒక మిరియాలు 5 నుంచి 10 తీసుకోవాలి. వాటిని కూడా బాగా నల్లగొట్టుకొని చితగొట్టేసుకోవాలి రోట్లో. ఒక గిన్నెలో ఒక గ్లాసుడు పాలు మరిగించుకోవాలి. ఆవు పాలు అయితే చాలా మంచిది. ఇక చితగొట్టిన మిరియాలేమో అందులో వేయాలి. తర్వాత ఒక 1/2 చెంచా పసుపు కూడా వేసి మరిగించండి పాలని. ఒక 3 పొంగులు వచ్చాక దింపేసి ఒక గ్లాసులో వేసుకోవాలి. ఇది పడుకునే ముందర తాగితే చాలా మంచిదండి. దీని మూలాన కూడా జలుబు, తలనొప్పి వెంటనే తగ్గిపోతుంది. తలనొప్పితో పాటు జలుబు కూడా తగ్గుతుంది. ఎలర్జీలు కూడా రావు. డస్ట్ ఎలర్జీ ఉంటే మాత్రం దీనికి ఇది మంచి రెమెడీ అండి. మీకు నచ్చితే లైక్ చేయండి రెమెడీస్ని. చాలా ఈజీ చిట్కా అండి ఇది. ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఒకసారి మీరు ట్రై చేయండి. నచ్చితే కనుక మాకు లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఏమైనా టిప్స్ కావాలంటే మాకు కామెంట్స్ రూపంలో పెట్టండి, మీకు అందిస్తాం మేము.